김효수보다는 내가 먼저 쓰지 않았나 이랬어요. 고맙습니다. 우리 시를 쓴다는 건 시지 않은 것 같지만 그렇지 않다는 것을 이제는 알았어요. 좋습니다. 그래서 내가 노래를 부르고 싶은데 즐거운 마음에 떠나던 날 부름은 수채와 자랑 가볍고 나는 해변에 조가비처럼 남아있고 싶었다. 물 밀려올 적마다 밟히고 싶어 하던 치맛자락 정된 여자만큼이나 뛰어넘게 어려워 나도 빙빙 바닷가만 돌았다. 이리와요.